కదిలే నదిలా మనసేలా కలలే అలలై మురిసిందిలా వెలుగే చినుకై కురిసేలా అప్పుడే తడిసి విరిసిందిలా వెలిగే గాలిలా గాలిలా అల్లే చిలిపి హాయిలా పరుగే అడిగే పాదానిలా చిరుసగమై చిరకాలం సాగాలిలా. మరి ఇంత బాగున్న స్టోరీ బ్రేకప్ అయినంత కష్టం ఏమొచ్చిందన్నా? లవ్లో కష్టాలు లేని వాళ్ళకి లైఫ్లో సినీ కష్టాలు వస్తారా బాబు? మనల్ని ప్రేమించిన వాళ్ళని మనం ప్రేమిస్తే అది ప్రేమ, ప్రేమిస్తూనే ఉంటే అది పెళ్ళి. I was very angry. I built a wall. It took me 7 years to find someone. Girlfriend? అసలు ఈ లవ్ ఏంటి, మ్యారేజ్ ఏంటి, వై డివోర్స్ దెన్? లాజికల్ క్వశ్చన్స్ అడగటం చాలా ఈజీ. ఇలాంటి సిచ్యువేషన్ నీకు ఒకటి తగిలితే అప్పుడు తెలుస్తుంది. హ్యాపీగా సింగిల్గా ఉండరా, పెళ్లి చేసుకుంటే ఏమొస్తుంది, పొచ్చ తప్ప. పకోడీ కావాలా? సమోసా ఉంది. లైఫ్ ఎగ్జిస్ట్ ఇన్ డ్యువాలిటీ అంటారు. 2 sides ఆఫ్ ఎ కాయిన్ లాగా ఒకటి హెడ్స్ అయితే ఇంకోటి టైల్స్. మనకు కావాల్సింది హెడ్సా టైల్సా అని డిసైడ్ చేసే టైంలో లైఫ్ ఈ రెంట్కి మధ్యలో ఇంకో సైడ్ రెడీ చేస్తూ ఉంటుంది. దే ఆర్ నో మోర్. దాని పేరే రియాలిటీ. వాట్ ద ఫక్? One more. Repeat. అమ్మమ్మమ్మమ్మమ్మా. Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.